บ่เศร้า ศีลธรรมาพุทธาห่มเกล้า พญาป้อเจ้าเตื้อมก้ำบำรุง อารามสำนักหนองน้าวจักจุ่งกิ๋นตาน บำรุงจะยอสูงยกขึ้น ทั้งแคว้นแผ่นผืนยั่งยืนเตี้ยงเก่า เต้ามีเตจะละตังสวาทาเปต ตังพระเวทและฌานกสิณ ทั่วในแผ่นดินนาได้ยินเล่าก่อน บุญปารมีละเฮียนดีแก่นหม่อน บ่แดดบ่ฮ้อนฝนก็บ่หำ เป๋นตี้ปรากฏเขาจดจื้อจ๋ำ เตจะครอบงำจ๋ำไปกู้เบื้อง สมจื้องามเมืองรุ่งเรืองเลิศ ใค่หื้อบดก็บด ใค่หื้อแดดก็แดด เต้าจบแขวดตังฟ้าและฝน ปายลุ่มปายบน ฮู้คนด่านดาว พระทัยสุขุมจุ่มเย็นเยือกยาว บ่อ่อนอาจอ้าวก๋านศึกสงคราม ผูกพันธมิตรเจ้าบ่กึ๊ดเหยียดหยาม กั๋วจักเป๋นความเยี่ยม ปั๋นเปียมันจ๊างปาเสียชีวิตเลือดเนื้อ บทนี้จักย้อนไปเถิงความหลัง ตี้เมืองหิรัญเงินยางต่างบ้าน ซึ่งเจ้าลาวเหิงบุตรขุนจองนั้น ครอบเมืองกิ๋นบ้านสืบเหินเมินนาน สืบป้อสืบลูกผูกไปเถิงหลาน หลายปี๋หลายปานเดือดดันพันภาย เถิงเจ้ามังลายหน่อสายจักเสือ มังลายตันเต้าสืบเก๊าคุ้มขัง ยังเมืองเงินยางใจ๋ก๋างเมื่ออั้น เต้าข้านิ่งใจ๋พระทัยสอดดัน หัวเมืองห่างบ้านควรเป๋นอันเดียว จักรวบรวมแคว้นปึกแผ่นแก๋นเกี่ยว หื้อเป๋นอันเดียว บ่เตียวแตกเส้น เจ้าจึงกะเก๋ณฑ์ลี้ฮ้นมาจ๋าง เม็งรายตันเต้าปกปานต่อตี๋ เพื่อหวังจักดีต่อนี้ใจ๋ใจ๋ เอาเมืองวังบกละพดเมืองเจียงไฮ้ บุกควักไขว่ว่าเมืองบงเจียงคำ เจียงเงินเจียงจ๊างทาบม้างเกาะกำ เจียงของเก็บงำเมืองเถิงก็ได้ หัวเมืองตังหลายยอถวายอ้อนน้อม ก็มาไขว่แคว้นแผ่นเมืองตังหลาย เต้าก็สร้างเมืองเจียงฮาย ปี๋ 1805 สำเร็จเจริญบ่เมินเนิ่นจ๊า เต้าส่งอ้ายฟ้ามาเมืองพะเยา เต้าหมายจ๋ำฮบสยบเปิบเป่า จิงเมืองพะเยา เอาไว้พร้อมหน้างามเมือง พญาพิจารณาอ่านฮู้ เต้าว่าเงินยางกับพะเยาเฮาสอง ก็ฮ่วมเกี่ยวดองเป๋นกองเก่าเงา เจ้นเมื่อละว่าจักรราชเจ้า ก็เป๋นโคตรเก๊าหมู่เฮาสองเมือง หล่อนหากจักรบละเต้าตบสิ้นเปลือง เสือพลเมืองเสือแดนปนปี งามเมืองเต้ามีไมตรี านเจียงเคียนแจ้ผาน เจียงของฝ่ายไห้ เป๋นมิตรภาพฮู้ทราบเถิงได้ มังลายต๋าวไทยก็มายินดี จึงฝากกำไว้ อย่าผูกเป๋นมิตรไมตรี บ่ควรราวีเส คุยแม่นมันฮักกั๋น แป๋งกั๋นฉันมิตรปี้น้อง ว่าถัดนั้นมาละเอาอาตังหลาย เจ้าสุโขทัยพญาหลวงเจ้า ไปแว่มากายหาสหายเต้า เตียวต้องเต้าลัดลาวดอยดง ยามเถิงปี๋ใหม่ลวดไปสรงน้ำแม่โขง ก็มาแว่ลงหาสหายซอย ลัดฮ่อมวางดอยเป๋นห้วยห้อง ยามตี้ปี๋นึ่งเจ้าจึงมาหา มีเตื้อนึ่งสายต๋าสอดดัน หันใสสะหลีเตวีเจื้องจันทร์ ใจ๋เวิงหวั่นเมียสหายเฮา พญางามเมืองเนื่องได้เมียสาวผิวเนื้อนวลขาว ตึงใค่เป่าเปิบเล่นตังกำและเวนสะเด็นแตกมาง ย้อนต๋าวันคอยหิ่งห้อยโยแสง พญาหลวงแฝงลัดแยงสอดดัน แต่งทำเป๋นเหมือนงามเมืองเต้านั้น บุญเขาพามาละน้อมจันทร์เตวี หล่อนเมียเปิ้นแล้วสะแววไปหนี ฝ่ายนางเตวีบ่ฮู้ตี้ใด บ่นึกสงสัยละอันใดฮ้าย เดิ็กมาแถมน้อย เมยย้อยปายแป๋ง งามเมืองต่อแน่ หาเมียน้องเนา นางสมชะลีเตวีหน่อเต้า ปะอ้าว อ้าว อ้าว เจ้าปี้พญา เมื่อหัวค่ำต๋ากี้ปี้ก็เข้ามาหา บ่เดี่ยวก็มาหาน้อง ข้าเจ้าเต้าลืมกาว่าเมาหาเจ้าปี้ไทย เต้าข้าลาดลุกละเดือดบุญหัวใจ๋ หันกูเป๋นใหญ่ใหญ่มายามนา ว่าสหายเหยเลยมายามกา เต้านั้นฮู้ว่าเป๋นพระหลวงองค์เดียว บ่มีใผกล้าอาจอาใจ๋เปี่ยว เต้าจึงเดินเลี้ยวเตียวไปไล่สน เป๋นโกลาหลพัดมนต์แวด พระหลวงหันพวกงามเมืองสวกแข่ง เจ้าจึงต๋าแหลงแป๋งเป๋นนกเอี้ยง ว่าวาดบินบนขึ้นหนหลบเลี่ยง งามเมืองเต้าเตี้ยงมีอาคมดี เสกใส่เอี้ยงนกปกปีกหลีกหนีแฮงซ้ำ บ่มีตกลงตี้หั้น เขาจึงฮ้องก๋านน้องเอี้ยงนั้นแล้ว ดีลุกจากหั้นละดลดันต๋าแหลง หลวงเต้าก็แป๋งเป๋นงัวแดงเขาสวย วิดตังบกละหกลงน้ำห้วย ปาก๋านนี้ด้วยฮ้องฮ้องงัวแดง พระหลวงมีมนต์ละอาคมก็ กำนั้นก็แป๋งเป๋นตุนบุญดัน บ้านตุนก็หันละตึงวันนี้ ค ฮอย บุญเป๋นน้ำแม่ตูน เปิ้นบอกตุนนี้ มาออกตึกดอยนอก มาผางำเมือง พญาก็เลยยับเอาไว้ได้ จึงเอาผาหลวงมาขังคอกไว้ อดรนทนไม่ใจ๋ฮ้ายเมาวิน ลอมังหลายเต้ามาจ้วยตัดสิน ได้เกิดเป็นคนนั้นยากจริงนา พบพุทธศาสนา ยิ่งแสนยากเย็น คนไทยโชคดีที่สุดแล้ว มีแก้วสามดวงงามเด่น มีวัดซึ่งเป็นนาบุญยิ่งใหญ่ มีศาสนาพุทธประจำชาติไทย อยากหล่ออยากสวย เราต้องรักษาศีล อยากมีอันจะกิน ต้องหมั่นทำบุญทำทานเอาไว้ เข้าวัดสวดมนต์ ฝึกฝนสติให้ว่องไว รีบทำตอนที่เราทำเองได้ อย่ารอจนตายถึงเข้าวัดวา เข้าวัดยามเป็น จะได้เห็นแต่น้ำใจ เข้าวัดยามตาย จะได้เห็นแต่น้ำตา ก่อนจะสายเกิน ขอเชิญมาใช้ชีวิตให้คุ้มค่า เจริญทานศีลภาวนา สั่งสมบารมีไว้ ทำบุญตอนที่ยังมีชีวิต ย่อมดีกว่ารอ เขาอุทิศบุญให้ อย่ามัวหลงเพลินเดินห่างวัด ตัวอย่างชัดๆ มีมากมาย เข้าวัดตอนตายสายเกินแก้กรรม เข้าวัดยามเป็น จะได้เห็นแต่น้ำใจ เข้าวัดยามตาย จะได้เห็นแต่น้ำตา ก่อนจะสายเกิน ขอเชิญมาใช้ชีวิตให้คุ้มค่า เจริญทานศีลภาวนา สั่งสมบารมีไว้ ทำบุญตอนที่ยังมีชีวิต ย่อมดีกว่ารอ เขาอุทิศบุญให้ อย่ามัวหลงเพลินเดินห่างวัด ตัวอย่างชัดๆ มีมากมาย เข้าวัดตอนตายสายเกินแก้กรรม เข้าวัดยามเป็นผลบุญหนุนนำ เข้าวัดยามเป็น จะได้ ห็นแต่น้ำใจ เข้าวัดยามตาย จะได้เห็นแต่น้ำตา ขอถวายความเคารพพระมหาเถรานุเถระ ครูบาอาจ๋ารย์เจ้าตังหลายจุ๊ต๋นจุ๊องค์ เจริญสุขเจริญธรรม จงได้บังเกิดมีแก่ต้านสาธุชนพุทธบริษัทตังหลาย ตี้ได้สดับฮับฟังสาระธรรมเสียงธรรมวัดสลีโสดา พระอารามหลวง ในเมื่อค่ำยามเย็นในวันนี้ วันจันทร์ตี้ 11 พฤศจิกายน พุทธศักราช 2567 โดยอาตมาภาพต้านพระครูปัญญาสังฆการ หรือต้านพระครูพรหมมินทร์ ผู้ช่วยเจ้าอาวาสวัดสลีโสดา พระอารามหลวง ได้มาดำเนินรายการมาปะมาปบกับต้านสาธุชน ผู้ฟังตังหลายในคลื่นสถานีวิทยุธรรมะของวัดฝายหิน ในระบบคลื่น FM 104.50 เมกะเฮิรตซ์ โดยได้รับการถวายเวลาจากต้านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ เจ้าอาวาสวัดฝายหิน ผู้อำนวยการสถานีวิทยุคลื่น 104.50 วิทยุธรรมะ คณะสงฆ์จังหวัดเจียงใหม่ วันนี้เป๋นเมื่อค่ำยามเย็น บรรยากาศก็จุ่มเนื้อเย็นใจ๋ ในตี้ตี๋นดอยอุชุบรรพต ดอยอ้อยจ๊าง วัดสลีโสดา ก็มีบรรยากาศยังจุ่มเย็นไปด้วยบรรยากาศของการได้สดับฮับฟังเมื่อค่ำยามเย็นในวันนี้โดยธรรมะ ตางวัดสลีโสดาได้มาปะมาปบกับต้านผู้ฟังตังหลาย ต้านสาธุชน ช่วงนี้ก็จะใก้เข้างานบุญประเวณีเดือนยี่เป็งเข้ามา วันนี้ก็เดือนยี่ออก 11 ค่ำ ก็เหลือเวลาแถมบ่กี่วัน จะมาจุจอดลอดเถิงประเวณีอันสำคัญของเฮาต้านตังหลาย คือประเพณีเดือนยี่เป็ง ยี่เป็งเป๋นงานประเพณีอันยิ่งใหญ่ของดินแดนล้านนาไทยภาคเหนือ ตี้ได้ปฏิบัติสืบทอดกั๋นมาแต่ครั้งโบราณกาล เดือนยี่เป็ง หรือว่าเดือนยี่ของล้านนาไทยก็ตรงกับวันเพ็ญเดือน 12 ของภาคกลาง หรือว่าเป๋นวันลอยกระทง ซึ่งเป๋นช่วงปลายฤดูฝนต้นฤดูหนาว อากาศก็ดี ท้องฟ้าก็โปร่งโล่งสดใส สบายต๋าเย็นใจ๋ ธรรมเนียมของจาวล้านนามี ประเพณีอันหนังประทีปโคมไฟ ประทีปโคมลอย ขึ้นไปสว่างไสวบนท้องฟ้านภาอากาศ เพื่อความเป๋นมังคละมงคล ไปปู๋จาพระมหาธาตุเกศแก้วจุฬามณี บนสรวงสวรรค์จั๊นตาวติงสาดาวดึงส์ และก็เป๋นก๋านปู๋จา มีความเจื้อว่าเป๋นก๋านสะเดาะเคราะห์ ลอยเคราะห์ เปื้อหื้อได้เกิดความเป๋นสิริมังคละมงคลแก่ชีวิต เดือนยี่ แปลว่าเดือนสอง เป็งก็คือเป๋นวันเดือนเพ็ญ พระจันทร์เต็มดวง ดังนั้นก็จึงหมายถึงประเพณีพระจันทร์เต็มดวงในเดือนสอง เดือนยี่ ในพงศาวดารโยนกและจามเทวีมีบันทึกว่าครั้งได้เกิดอหิวาตกโรค เกิดขึ้นในแว่นแคว้นหริภุญชัย ทำหื้อปี้น้องจาวบ้านต้องอพยพป้ายหนีกั๋นไปอยู่เมืองหงสาวดีนานเถิง 6 ปี๋ จึงจะเดินทางกลับมาบ้านเมืองเดิม เมื่อเวลาเวียนมาเถิงตี้จากบ้านจากเมืองไป ก็จึงได้ทำกระถางใส่เครื่องสักการะปู๋จา ธูปเตียนลอยต๋ามลำน้ำ เพื่อไปเถิงญาติปี้น้องตี้ล่วงลับ เรียกว่าลอยขโมดหรือลอยไฟ นอกจากนี้ ในบุญเดือนยี่เป็งของพระนครเมืองเจียงใหม่ ก็ยังมีประเพณีก๋านเตสน์มหาจาติ ลำดับ 13 กัณฑ์ ของมหาเวสสันตราชจาตกะ คนก็จะออกมาตกแต่งบ้านเรือนวัดวาอาราม มากาตางหนตาง ไปด้วยหน่อกล้วยหน่ออ้อย จ้อน้อยตุงใจ๋ เป๊าต๋าน ดอกไม้ ธูปเตียน จ้อธง ผางประทีป โคมไฟต่างๆ ในวันเดือนยี่เป็งนี้เพื่อเป๋นพุทธปู๋จา ประเพณีเดือนยี่เป็งตางเหนือเฮาก็จะเริ่มตั้งแต่วันออก 13 ค่ำ ได้ตกแต่งดาเป๋นต้นไป ไปจั๊บไปจ่ายข้าวป๋าอาหาร อาหารคาวหวานตี้จะมากิ๋นมาตาน ครั้นเถิงวัน 14 ค่ำ ก็จะปากั๋นเข้าวัดวาอาราม ฟังศีลฟังธรรม ทำบุญถวายตานภิกขาหาร มีก๋านได้ใส่บาตรหยาดน้ำ กิ๋นตาน ทำกระทงใส่ของกิ๋นของใจ๊ของสะปะต่างๆ และก็ได้หื้อตานแก่คนตุ๊กข์คนจ๋น แล้วลอดเถิงวันเดือนยี่เป็งก็จะทำกระทงใหญ่ กระทงน้อย เพื่อเอาไปปู๋จาแม่น้ำ ลำน้ำเป๋นลำดับต่อไป นอกจากนั้นก็มีก๋านปู๋จาผางประทีปโคมไฟ ปู๋จาพระรัตนตรัย ตกแต่งวัดวาอาราม สถานตี้บ้านตี้เฮือนมากาตาง ได้ปู๋จาพระเกศแก้วจุฬามณี บนสรวงสวรรค์จั๊นตาวติงสาดาวดึงส์ ป่อยโคมไฟโคมลอย จาวบ้านได้ทำ เพื่อจะได้สะเดาะเคราะห์ร้ายภัยพิบัติต่างๆ หื้อออกจากวัดวาอารามบ้านจองห้องหอ หื้ออยู่เย็นเป๋นสุข ดังนั้นก๋านป่อยโคมว่าวไฟโคมลอยไปก็จะเป๋นก๋านสะเดาะเคราะห์สะเดาะภัย เป๋นความเจื้อตี้สืบกั๋นมา ประเพณียี่เป็งก็เป๋นธรรมเนียมปฏิบัติ เป๋นพุทธปู๋จา ธรรมปู๋จา สังฆปู๋จา สืบสานมาเถิงรุ่นลูกหลานปัจจุบันนี้ ก็ถือว่าเกิดความสามัคคีในวัดในบ้าน และเกิดความรื่นเริงบันเทิงใจ๋ แก่คนต่างบ้านต่างเมืองตี้เปิ้นได้เข้ามาเข้าสู่ประเพณีในบ้านในเมืองล้านนาของเฮาในเดือนยี่เป็ง ดังนั้นวันนี้ก็จะได้นำเอาพระราชธรรมเตสนาอานิสงส์ปู๋จาผางประทีป เอามาปู๋จาสักการะไหว้ยังพระรัตนตรัย หื้อปี้น้องต้านคนฟังตังหลายได้สดับฮับฟังในวันนี้เป๋นลำดับสืบไป ก่อนจะได้สดับฮับฟังยังราชธรรมเตสนาอานิสงส์ผางประทีป ก็ขอเจิญจวนมวลหมู่ศรัทธาทายกทายิกาตังหลาย ได้นบน้อมขาบไหว้ปู๋จาพระรัตนตรัย พระแก้วเจ้าตังสามประก๋าน ปู๋จาสักการะยังคุณแห่งพระพุทธเจ้า พระธรรม พระสงฆ์ หื้อบังเกิดเป๋นสิริมงคลกับตั๋วกับต๋นไปในภายภาคหน้า ก็ขอน้อมเจิญ ณ โอกาสนี้ อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อภิปูชยามะ อิมินา สะกาเรนะ สังฆัง อะภิปูชยามา อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สมเด็จเลยพระคาต๋นฉลาด เสด็จขึ้นธรรมาสน์แก้วและจองคำ ไหว้หลังอาบเอิมดี มีรัศมีงามอยู่ย้อยแย้ม ส่องไฟแก้มเผียบผิวคำ ผู้ข้าขอระบำธรรม จิ่มพระอยู่จ้องจ้อง ขอพระข้าอย่าเกรงขาม จุ่งเตสนาธรรมเตสน์ เปื้อหื้อฮู้แจ้งเจตใจ๋จง ต๋าวันลงต่ำค่ำไปแล้ว มาลับเลี่ยมเข้าแก้ว ยุกันทร ผู้ข้าตังหลาย ยอพนมกรก้มไก่เกล้า ขออาราธนาสาธุเจ้าเตสนาธรรม อนุกัมปิมัง ปะจัง อาราธนัง กะโรมา นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะทังโข ภะคะวา สะมาธิวัตตัง สัมปัญโญ ตะญาโณ หุตุ โลกานุกะหะตั๋ว โลกังสะ เตวะกัง ปะวารัง สัมมานาวัง ทะเปสิ อัฏฐะ ในกาละนั้น ภะคะวา อันว่าพระพุทธเจ้าแห่งเฮาก็ได้เถิง สัพพัญญูตัญญาณเป๋นผู้แล้ว เปื้อว่าจักอนุกะหะแก่คนและเตวดา และสัตว์โลกหญิงจายตังหลาย พระพุทธเจ้าก็อยู่ในเมืองสาวัตถี เสี้ยง 7 ปี๋ ก็กระทำยมกปาฏิหาริย์แตบเก๊าไม้ม่วงอันมีจิ่มไกล ประตู๋เวียงสาวัตถี พระก็เบ่งออกยังรัศมีหกประก๋าน ดูรุ่งเรืองงามสะอาด โดยเตจะอำนาจ แห่งพระพุทธเจ้าก็แผ่ไปทราบเถิงอากาศก๋างหาวทั่วหมื่นโลกจักรวาลตังมวล ตราบต่อเต้าพรหมโลกก็มีมานั้นแลนา ส่วนนั้นว่าเตวดาตังหลาย และคนตังหลายก็ฮู้ฤทธีแห่งพระพุทธเจ้าอันมากระตำยมกปาฏิหาริย์ดังอั้น เขาก็ปากั๋นสักการะปู๋จาไหว้นบคบยำพระพุทธเจ้าแล้วก็ปากั๋นนั่งฟังพระธรรมเตสนา แห่งพระพุทธเจ้าตังเจ็ดกัมภีร์ มีอภิสัมมาสังกินี ดังนี้เป๋นต้นแล เตวมนุสสานัง ส่วนนั้นว่าคนและเตวดาตังหลาย ลางพ่องก็ได้เถิงโสตา ลางพ่องก็ได้เถิงสกิทาคา ลางพ่องก็ได้เถิงอรหันตา ต๋ามบุญสมปันแห่งต๋นก็มีวันนั้นแล ภควา อันว่าพระพุทธเจ้าจักสำแดงยมกปาฏิหาริย์แก่คนและเตวดาตังหลายแล้ว ก็เสด็จลีลาขึ้นไปสามบาทย่างตังตี๋น ก็เสด็จไปเถิงเมืองตาวติงสาเตวโลก ก็มีบัดนั้นแลนา ยามนั้นอันว่าฝูงเตวดาตังมวลนั้นอยู่ในหมื่นโลกธาตุจักรวาลตังมวล ก็ปากั๋นขึ้นไปผสุมจุมนุมพร้อมกั๋นแล้ว ส่วนนั้นว่าพระพุทธเจ้าก็เสด็จนั่งอยู่แตบเก๊าไม้ ปริกาฉัตร ตรัสส่องนานางสสีมหามายาเตวบุตรต๋นนั้นเป๋นแม่แล้ว พระพุทธเจ้าก็นั่งอยู่เตสนายังอภิธรรมาสังกินีตังเจ็ดกัมภีร์แก่เตวบุตรเตวดาตังหลาย อันมีเตวบุตรต๋นจื้อว่าสลีมหามายาเตวีเป๋นเก๊าเป๋นประธาน อันนับประมาณได้เจ็ดได้แสนโกฏต๋นก็มีวันนั้นแล สัทธา อันว่าสัพพัญญูพระพุทธเจ้าได้สำแดงอภิธรรมาเจ็ดกัมภีร์แล้วก็ลุกจากตี้นั้นแล้ว ก็สั่งอำลาพญาอินทาธิราชต๋นเป๋นใหญ่แก่เตวดาตังหลายดังนี้ อันว่าเราจะไปสู่จุมปูลุ่มใต้ปู้นแล สักโข สาธุภันเตติ สัมปติ ชาติอัฏฐา ในกาละยามนั้น ส่วนอันว่าพญาอินทาก็ไหว้ว่า ภันเต ภควา ข้าแต่พระพุทธเจ้า สาธุดีนักแล ว่าอั้นแล้วพญาอินทาต๋นผ่องแผ้ว ก็บังคับวิสุกรรมเตวบุตรว่า ดูราวิสุกรรมเตวบุตร ตวงอันต้านเจ้าจุ่งแถลงก๋าย หื้อเป๋นคันไดหื้อแก่พระพุทธเจ้า ต๋นจักเสด็จลงมาสู่จุมปูมนุษย์เมืองคน เร็วปันเต๊อะ ว่าอั้น ส่วนอันว่าวิสุกรรมเตวบุตรก็แถลงก๋ายคันไดสามอัน หัวคันไดตังสามนั้นก็ก๋ายยังเขาสิเนรุราช แล้วก็ไหว้ยังตี๋นคันได ลงไปสู่เมืองสังกัสสนครวันนั้นแลนา โส ปานุมะโสปา อันว่าคันไดสามคันนั้น ลิสนาด้วยฝูงได้จา เอกัง โสปานัง คันไดอันนึ่งแล้วด้วยแก้วเจ็ดจ๋ำพวกไว้ต้ามก๋างอันนึ่งแล้วด้วยคำไว้ข้างก้ำขวาอันนึ่งแล้วด้วยเงิน ไว้ข้างก้ำซ้าย สัตถา อันว่าสัพพัญญูเจ้าก็เสด็จลงมาจากตาวติงสาสวรรคเทวโลก โดยคันไดแก้วเจ็ดจ๋ำพวกนั้นแล อันว่าพราหมณ์ตังหลายก็มากั๋งกังยังฉัตร ลางพ่องก็มาเถิงยังจ้อและตุงนำมาก่อนหน้าแล สองทราบข้างตางแห่งพระพุทธเจ้านั้นแล ส่วนว่าเตวดาตังหลายลางพ่องก็พนมมือ ดิดปิณณคำนำก่อนหน้า และพญาอินตาเจ้าฟ้าพร้อมกำตังหมู่เตวกัญญาตังหลาย ก็ลงมาเป๋นปริวาร ลางพ่องก็ถือเอาบาตร ลางพ่องก็ถือเอายังหอยสังข์เป่าส่งเสพปู๋จายังพระพุทธเจ้า ปากั๋นลงมาโดยเครื่องปู๋จาพระพุทธเจ้าโดยสิ่งมีต้นว่าข้าวตอกดอกไม้ลำเตียนตังหลาย ก็ลงมาโดยคันไดเงินก็มีแล ส่วนคันไดคำนั้นก็มีแล อันว่ากุมภัณฑ์กัณฑปะยักษ์ตังหลาย มีเขี้ยวอันแดง นุ่งผ้าอันเหลือง เขาก็มาถือเอายังพระพุทธเจ้า ก็เสด็จยืนอยู่ในละแวกหนตาง ยามนั้นพระอาทิตย์พระจันทร์ก็มาไหว้ปู๋จาพระพุทธเจ้า โดยใจ๋จมจื้นยินดีก็มีแล พระพุทธเจ้าก็เสด็จลงมาสู่เมืองสังกัสสนครแล้ว เขาก็เอากั๋นมาต้อนมาฮับไหว้นบคบยำพระพุทธเจ้าโดยแล้วสักการะปู๋จา ข้าวตอกดอกไม้ลำเตียนแล้วก็ปากั๋นมานั่งแวดเฝ้าล้อมอ้อมเป๋นปริวาร มีประมาณว่าได้ 3 โยจนะก็มีวันนั้นแล พระพุทธเจ้าก็เสด็จไปโดยลำดับมากาตางก็รอดไปเถิงเมืองสาวัตถี ส่วนอันว่าพญาสาลีสุโธทนะ ต๋นป้ออันอยู่ในเสวยเมือง หันพระพุทธเจ้าเสด็จมาเถิงดังอั้นแล้ว พญาต๋นป้อก็ไปต้อนฮับแล้วก็ปู๋จา โดยอันนบคบยำก็มีแล อัฏฐา ในกาละเมื่อนั้น เมื่อเดือนยี่เป็งมาเถิง เถิงแล้วดังอั้น ยังมีเตวบุตรต๋นนึ่ง จื้อว่าสุริยะเตวบุตร พร้อมด้วยปริวารแห่งต๋น ได้ 1000 เป๋นทรา ก็มีใจ๋มักใค่ต๋ามผะตีปปู๋จายังพระพุทธเจ้าดังอั้น เตวบุตรต๋นนั้น ก็เนรมิตต๋นหื้อเป๋นนกตั๋วนึ่ง แล้วก็กีบเอายังผะตีปโดยอันตี๋นตังสอง แล้วก็ต๋ามผะตีปโดยสะกอย ปากอันงามเป๋นดั่งแก้ววจิรเพ็ก แล้วก็กระตำปีกตังสองเป๋นดั่งแก้วผลิกาและแก้วก็ บินไปสู่อากาศก๋างหาวกับ โดยปริวารได้ 1000 บินปทักขิณาแผดพระพุทธเจ้าสามรอบแล้วก็แผ่ไปในเมืองสังกัสนครตังมวล แล้วก็แผ่ไปในจุมปูทวีปตังมวล โดยรัศมีแห่งพระอาทิตย์นั้นก็มีแล มหาชโน ยามนั้นคนตังหลายอันมากนัก เขาก็ได้หันเป๋นอัศจรรย์ยิ่งนัก เหตุว่าบ่เกยหันมาแต่ก่อน เขาก็มีใจ๋จมจื้นยินดีสลาบอาบต๋นไปตังมวล เขาจึงมาไหว้สาธรรมพระพุทธเจ้า ยามนั้นพระพุทธเจ้าก็จึงเตสนาธรรมเปื้อหื้อเป๋นบันดลใจ๋หื้อได้เลื่อมใส ศรัทธายินดีแก่คนและเตวดาตังหลาย พระจึงสำแดงยังผละอานิสงส์อันได้ต๋ามพระอาทิตย์ว่าดังนี้ โย จาปิ ตีปะปูจา ตีปะปูจัง กัตวา สีลาทายา อภิรุวาสตา โหนติ ทัสสะนิยา มโน ดังนี้ โย ปุคคโล อันว่าปุคคละญิงจายฝูงใดได้ต๋ามผางพระตีปปูจาพระพุทธเจ้า โดยเจติยะและไม้สาลีมหาโพธิ ในกาละเมื่อเถิงเดือนยี่เป็งเป๋นต้น ปุคคละผู้ใดได้ปูจายังพระแก้วเจ้าสามประก๋านดังอั้น โส ปุคคโล อันว่าปุคคละผู้นั้นเกิดมาในภาวะอันใด จะย่อมมีรูปโสมนมพรรณวรรณะอันเล้างามเป๋นตี้ฮักแก่คนและเตวดาตังหลายจุเมื่อแล ปุคคละผู้ใดได้ต๋ามน้ำมันงาอันใสบริสุทธิ์ หาเฝ้าหามลมลทินบ่ได้ดังอั้น ปุคคละผู้นั้นเตียรย่อมต้วนเตียวไปมาในเมืองฟ้าและเมืองคน เตียรย่อมเกิดในขกูลอันดีบริสุทธิ์ มีเนื้อต๋นอันเล้างามประดุจจะดั่งนางประภาวดีนั้นแล ปุคคละผู้ใดได้ต๋ามน้ำมันไขงัวไขควายดังอั้น ปุคคละผู้นั้นเกิดมาในเมืองคน ภาวะจาติใดก็จักได้ไปเกิดเป๋นพราหมณ์ผู้ประเสริฐแล ปุคคละผู้ใดได้ต๋ามน้ำมันหมากพร้าวก็จักได้เกิดเป๋นฤๅษีต๋นประเสริฐ ผู้ใดได้ต๋ามน้ำมันและลูกไม้ตังหลายต่างๆ ก็จักได้เป๋นพญาในประเทศราชตังมวล ปุคคละญิงจายตังหลายฝูงใด ได้ต๋ามพระตีปปูจาแก้วเจ้าตังสามประก๋าน มีพระพุทธเจ้าเป๋นต้นเป๋นประธานดังอั้น เตียรย่อมประกอบไปโดยองค์กะเนื้อต๋นเล้างามป๊นจุประก๋าน ก็ประกอบไปโดยก๋ำลังเตจานุภาพมากนักก็มีแล โย ปุคคโล อันว่าญิงจายฝูงใดได้เอาพระตีปมาตั้งเรียงกั๋น แล้วใส่น้ำมันต๋ามปูจาดังอั้น ญิงจายฝูงนั้นก็จักมีปริโภคา เข้าของสัมปติมากนัก เกิดมาจาติใดก็เตียนย่อมจักมี ภาชนะถ้วยคำได้ปันใบ อันนี้ก็โดยอานิสงส์อันได้เฮาผะตีบมาตังยายใส่น้ำมันต๋ามปู๋จาพระแก้วเจ้าสามประก๋านนั้นแล ญิงจายฝูงใดได้ฟันสีสายตี๋นกาจิต๋ามปู๋จาดังอั้น กั๋นว่าเกิดมาในจาติใด ก็เตียนย่อมจักมี ฆ่าคนงัวควายจ๊างม้ามากนัก เกิดมาในจาติใด ก็บ่ตกถอยจ๊าแก่คนและเตวดาตังหลายสักคาบแลนา ปุคคละผู้ใด ได้ต๋ามผะตีบหื้อเป๋นเปลวรุ่งเรืองส่องแจ้งไปทั่วทิศาตังมวลดังอั้น ปุคคละผู้นั้นจักมีเตจะอานุภาวะมากนัก ประกอบไปโดย รัศมีรังสีพับไปทั่วตังมวล เตียนย่อมเป๋นตี้ฮักแก่คนและเตวดาตังหลายจุเมื่อจะแล ญิงจายฝูงใดได้แป๋งโกมไฟปู๋จาพระพุทธเจ้าเป๋นต้น ปุคคละผู้นั้นเตียนย่อมมีห้องต้องตี้นอน อันประเสริฐและบำเพ็ง เต๋มไปโดยหมู่นางฟ้าตังหลายมากนัก ปุคคละผู้ใด ได้ฟันเจื้อโกมไฟจักขึ้นไปต๋ามปู๋จาแก้วตังสามดังอั้น กั๋นจุติต๋ายจากเมืองคน ก็เตียนย่อมไปเกิดในเมืองฟ้า มีผาสาทอันแล้วโดยแก้ว คันได้ผาสาทตังมวล ก็โดยอานิสงส์แห่งต๋นได้แป๋งโกมไฟปู๋จานั้นแล โย ปุคคโล อันว่าปุคคละผู้ใดได้แป๋งเสาโกมไฟดังอั้น อันว่าปุคคละผู้นั้น ก็จักมีผญาปัญญาหลวกแซวคม มีเตจานุภาพมากนัก เสมอดังพญาจักรวรรดิตนภาพทวีปได้ตังสี่ มีทวีปน้อยได้ 2,000 ทวีปนั้นก็มีแล ปุคคละญิงจายผู้ใดได้ต๋ามผะตีบปู๋จาพระพุทธเจ้าดวงนึ่ง สองดวง สามดวง สี่ดวง ห้าดวง โดยศรัทธาแห่งต๋นอันแสวงหาได้ก็ดี ญิงจายผู้นั้น ก็จักเป๋นตี้ฮักหุมแก่เตวดาตังหลายจุเมื่อ อันนี้ก็เป๋นผละอานิสงส์แห่งปุคคละผู้ใดได้ต๋ามผะตีบปู๋จาพระแก้วเจ้าตังสามประก๋านนั้นแล เตียนย่อมต้วนเตียวไปมาในวัฏฏะสงสารในเมืองฟ้าเมืองคน ก็จักประกอบไปโดยรูปโสมนมพรรณอันงาม มีหูต๋าก็แจ้งใส ดังน้ำมันงาอันหามละมลทินบ่ได้ แม้นว่าในจั๊นฟ้าก็จักได้เกิดเป๋นเตวบุตรเตวดา ประกอบไปโดยต๋าทิพย์จุเมื่อนั้นแล อันนี้ก็โดยผลานิสงส์ อันได้ต๋ามผะตีบปู๋จาพระแก้วเจ้าตังสามประก๋านก็มีแลนา ปุคคละญิงจายฝูงใด มีต๋นว่าป้อแม่ก็ดี ญาติกาปี้น้องก็ดี ได้ต๋ามผะตีบตี๋นกาปู๋จา พระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ดังอั้นแม้นว่าจักผาถนา เป๋นป้อพระเจ้าแม่พระเจ้า และอรหันตาปัจเจกโพธิญาณ อัครสาวกะเจ้าตังหลายฝูงนั้นก็หากยังจักได้เถิง เหตุผละบุญอันได้ต๋ามปฏิตินกาปู๋จานั้นแล ปุคคละผู้ใดได้ต๋ามปฏิติไว้เหนือจอมดอย ในถ้ำในดอย และหินผาเหนือแป้น คือว่าแต้นดอกไม้ปู๋จาก็ดี ก็จะป๊นจากตุ๊กข์ในสงสาร กันว่าเกิดมา ก็มีรูปโสมนมพรรณวรรณะอันงาม มีหูก็แจ้งใส อันนี้ก็ได้โดยอานิสงส์ผละบุญ อันต๋นได้ต๋ามปฏิติปู๋จาพระพุทธเจ้าก็มีแล ปุคคละผู้ใดได้จิบอกไฟดอกบอกไฟเตียน ปู๋จาพระพุทธเจ้าพระแก้วเจ้าตังสามประก๋าน ในพระสังฆะอริยะเจ้าตังหลายฝูงนั้นก็จักมีเตจาอานุภาพฤทธีแก่กล้า อันจักข่มแป๊ศัตรูตังมวล และจักมีรูปก๋ายอันงามมากนักบ่อย่าจะแล อันว่าพระพุทธเจ้าต๋นจื้อว่ามังคละ อันเตสนาอานิสงส์ อันได้ต๋ามปฏิติปู๋จาเจติยะไม้สาลีมหาโพธิกาละเมื่อก่อนวันนั้นก็ได้เถิงสัพพัญญูต๋นนึ่งแล้ว ก็โดยอานิสงส์อันได้ผละนาบุญแห่งต๋น อันได้ต๋ามปฏิติปู๋จาเจติยธาตุในกาละเมื่อนั้นก็มีแล เตสนาวสาเน ปะหุโสตาปฏิภาลาตินี ในเมื่อแล้วธรรมเตสนาแห่งพระพุทธเจ้าต๋นนั้นบัด ส่วนอันว่าปัณณสัตว์ตังหลายมากนัก ลางพ่องก็ได้เถิงโสตาสปาติผลาต๋ามบุญสมภารแห่งต๋นอันได้กตาธิการมาแต่ก่อนก็มีวันนั้นแล ปฏิโป อานิสังโส นิฏฐิโต กิริยาอันเตสนา อานิสงส์อันได้ปู๋จาผางประทีปก็บังคมสมเร็จเสด็จ สาธุ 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 ศรัทธาญาติโยมตังหลายได้ฟังอานิสงส์ปู๋จาประทีป ผางประทีป ในเดือนยี่เป็ง ได้จบลงไป ก็ได้นำเอามาปั๋นมาฝากในหลักธรรมกำสอนแห่ง พระสัมมาสัมพุทธเจ้า เป๋นธรรมเตสนาปื๊นบ้านล้านนาของเฮา เปื้อหื้อได้ฟังและก็ได้ปฏิบัติต๋ามปู๋จาตี้จะมาเถิงในวันเดือนยี่เป็ง หรือประเพณีในเดือนยี่เป็งของล้านนาไทย เป๋นวันพระสุดท้ายของก๋านฮับกฐินนาตานตวยญาติโยม หลังออกพรรษามา 1 เดือน ก็เป๋นประเพณีผสมผสานระหว่างพุทธศาสนาและวิถีชีวิตของจาวล้านนาไทย ในวันแต่งวันดาก่อนจะเถิงวันเดือนยี่เป็ง จาวบ้านก็ได้ตระเตรียมข้าวป๋าอาหาร ดอกไม้ธูปเตียน สำหรับตี้จะได้นำเอาไปในวัดวาอาราม ไปตานขันข้าว ไปปู๋จากมไฟ โคมลอยก็ดี และโคมประดับบ้านเรือน ซุ้มประตู๋ป่า ประตู๋เขา ประตู๋ป่า ธรรมเนียมเหมือนพระเวสสันตระได้อยู่ในป่าในเขาวงกต ในก๋านเสด็จออกจากพระนครไปสู่ป่าเขาวงกต แล้วก็เสด็จเข้าสู่มาเมืองเจตุตรนคร ก็ธรรมเนียมเตียมแตกเอาไว้ หน่อกล้วยหน่ออ้อย จ้อน้อยตุงใจ๋ ประทีปโคมไฟ ดอกไม้ลำเตียน อันนี้ก็เป๋นประเพณีตี้เฮาต้านตังหลายได้ทำสืบทอดกั๋นมา ในวันเดือนยี่เป็ง ได้จุดประทีป ผางประทีปไว้ในตี้ต่างๆ ในวัดวาอาราม ปู๋จาพระธรรมเตสนา ปู๋จารำลึกเถิงพระปัญจพุทธเจ้าตังห้าพระองค์ รำลึกนึกเถิงคุณแห่งพระแก้วเจ้าตังสามประก๋าน บอกไม้ บอกไฟขึ้น บอกไฟเตียน ปู๋จา นอกจากนั้นแล้วก็ไปปู๋จายังแม่น้ำคงคานาตี ไหว้คุณน้ำ ป่อยโคมไฟขึ้นไปสู่จั๊นฟ้าอากาศ ไปปู๋จาพระเกศแก้วจุฬามณี เป๋นประเพณีตี้เฮาได้ทำสืบทอดกั๋นมา ในวันนี้ก็มีโอกาสได้เอามาปั๋นมาฝากปี้น้องต้านคนฟังตังหลาย ก็เหลือเวลาแหม 3-4 วัน จะเถิงในวันเดือนยี่เป็ง ก็หื้อเป๋นมังคละ สำหรับวันนี้ญาติโยมตังหลายได้สักการะปู๋จาก็ขอหื้อได้เป๋นพระอานิสงส์ติดต๋ามต๋นตั๋วศรัทธาไปจุผู้จุคนตี้ได้สดับฮับฟังวันนี้ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ก็เป๋นวันมังคละดิถีอันดีตี้ศรัทธาได้ฟังธรรมเตสนาอานิสงส์ผางประทีป มีบุพพะบุปผาราจา ดวงดอกไม้ลำเตียนมาปู๋จาสักการะ เป๋นตานจักได้เป๋นพละนาบุญแผ่ไปเถิงยังเตวบุตรเตวดา เจ้ากรรมนายเวร พญาอินตา พญาพรหม ยมราช ครุฑนาคน้ำนาคี แม่ธรณีเจ้าตี้ รักษาเกหสถานบ้านเรือน ไร่นากามเขตวัดวาอาราม ตี้ใดดังอั้นก็ดี จุ่งได้อนุโมทนาสาธุการกับศรัทธาต้านคนฟังตังหลายจุผู้จุคน หื้อได้เป๋นบุญเป๋นกุศลไปจุภวะนุภวะใจ้ๆ จัตตาโร ธัมมา อันผายโผดหื้อมีอายุสโลดอยู่ยาวต๋ามดังกำมะกำผาถนาแห่งต้านตังหลาย จุผู้จุคน อิมินา ทุปะบุปผาราจะ สุกันโทตะกะ อัมพิโรตะกะ สัจจะกะละวะตานัง นิพพานัง ปะระมัง สุขัง ขอหื้อทุกท่านผู้ฟังตังหลายอยู่เย็นเป๋นสุขกั๋นถ้วนหน้า วันนี้รายก๋านสาระเสียงธรรมวัดสลีโสดา ขอล่ำลาไป ขอหื้อต้านผู้ฟังตังหลายได้เตรียมเข้าสู่ประเพณีเดือนยี่เป็ง ตี้จะมาจุจอดหลอดเถิงเฮาต้านตังหลายจุผู้จุคน อภิวาทนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันตุ อายุ วัณโณ สุขัง พลัง